สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ประวัติของเจ๊ปากแดงค่ะ เจ๊ปากแดง 039 สามตัวบน 70 ล่าง วันที่ 30 ที่ผ่านมาค่ะ เข้าตัวเน้นตัวเจาะของเจ๊ปากแดง มีไผได้ไผตามเพิ่นบ่น้อ เอฟซี หลุดดูหลายบ่ตามดอกเจ๊ตาว่าติ ก็บ่เป็นหยังค่ะ มาใหม่ ไปใหม่ค่ะ ไปใหม่ ไปใหม่ ไปใหม่มื้อนี้กับเพิ่นเนาะ นั่น หลุดวันที่ 28 เพิ่นก็มาเข้าวันที่ 30 เนาะค่ะ ของเจ๊ปากแดง เอฟซีเจ๊ปากแดง ไผจะตามต่อ เตรียมแคปหน้าจอไว้ ลุ้นมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ เป็นเดือนใหม่วันใหม่เนาะ เดือนกุมภาพันธ์ค่ะ เดือนกุมภา มื้อนี้เป็นวันจันทร์ ลาวพัฒนาค่ะ ออกมื้อแลง 2 ทุ่มครึ่ง ไผจะตามต่อเตรียมแคปหน้าจอกับเจ๊ปากแดงค่ะ ลาวพัฒนา แจตัวใหม่เนาะพี่น้อง แจมือใหม่ แจมือใหม่ไปต่อ วิ่งรูดค่ะ เพิ่นให้มา 1 กับ 5 สองตัวสี่หาง 14 15 52 53 ค่ะ เบิ้ล 11 55 สามตัวค่ะ 152 514 151 วิ่งรูดค่ะ เด่นท่อกัน 1 กับ 5 สองตัวเน้นสองหาง 14 52 ค่ะ 14 กับ 52 เด้อค่ะ เพิ่นวงกลมให้เจ๊ปากแดง สามตัวเน้นหางเดียวค่ะ 514 ไผจะตามต่อก็แคปหน้าจอเนาะค่ะ คลิปนี้มีห้าเซียนดังค่ะพี่น้อง เจ๊ปากแดง แต้วน้อย ล็อกหนองบัว ล็อกเทียนทะเล อ.เพชรค่ะ ห้าเซียนดัง เอามาไปต่อค่ะ แคปหน้าจอไว้แล้ว กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทางเพิ่นให้ด้วยดีเสมอมา กราบขอบบุญขอบคุณหลายๆ ค่ะ แต้วน้อยค่ะ ประวัติของเพิ่นวันที่ 30 มื้อวันที่ 30 ลาวพัฒนาออก 039 สามตัวบน 70 ล่าง เพิ่นเข้าไปวิ่งรูดเนาะค่ะ เข้าไปสามตัวหนึ่งอยู่ สองตัวมาหนึ่งตัว บ่ทันหลุดเด้อค่ะ แต้วน้อย นั่น เข้าไปอีก สองงวดติดค่ะ เข้าไปอยู่วิ่งรูดของเพิ่น แต้วน้อยค่ะ สายวิ่งสายรูด เพิ่นให้สามตัวเนาะค่ะ เพิ่นให้สามตัว วิ่งรูดของเพิ่น แต้วน้อย วิ่งรูดลาวพัฒนาเพิ่นมา มื้อนี้วันที่ 2 ทุ่มครึ่งเนาะค่ะ วิ่งรูดเพิ่นให้มา 0 กับ 1 กับ 6 สองตัวสี่หางค่ะ 01 16 06 96 สามตัวสองหาง 016 019 ค่ะ แต้วน้อย กราบขอบบุญขอบคุณหลายๆ แต้วน้อยที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง เอฟซีแต้วน้อยแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น แคปหน้าจอไว้ ไปต่อมื้อแลง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง มีเข้ามีหลุด หลุดไปกราบขอโทษขออภัย คันแนวทางเพิ่นมา ผู้ใดโชคไผหมาน ผู้ใดได้ก็ดีใจนำเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน ห้าเซียนดังในคลิปนี้ก็เลือกเบิ่งเลือกเอาเนาะพี่น้อง ชอบของผู้ใด ไผอยู่ในใจเนาะ ไผอยู่ในใจ อยู่ในชอบแนวทางของผู้ใดก็แคปหน้าจอไว้ ลุ้นใหม่ เอาไปต่อค่ะ เลขล็อกหนองบัว ล็อกหนองบัวค่ะ ล็อกหนองบัว วันที่ 30 ที่ผ่านมา ลาวพัฒนาออก 039 สามตัวบนค่ะ 70 ล่าง ล็อกหนองบัวเข้าไปวิ่งรูด 7 เด้อค่ะ 7 หนึ่งตัวอยู่ สองตัวไม่เข้าไม่เดินเนาะ กราบขอโทษขออภัยเอฟซีที่เพิ่นเข้ามารับชมรับฟังเนาะค่ะ แนวทางบ่เข้าก็ขออภัยหลายๆ เนาะ แทนเพิ่น เลขล็อกหนองบัวค่ะ เอามาไปต่อใหม่มื้อแลงค่ะ มื้อแลง มื้อนี้วันที่ 2 เป็นวันจันทร์ เป็นวันแรกของเดือนเนาะค่ะ วันที่ 2 ลาวพัฒนา เป็นวันที่ 2 วันจันทร์ เลขล็อกหนองบัวค่ะ ลาวพัฒนา เพิ่นให้มาวิ่งรูด 4 กับ 1 ค่ะ สองตัวสี่หาง 41 42 14 15 เบิ้ลค่ะ 44 44 หางเดียว สามตัวสามหาง 141 161 415 ค่ะ วิ่งรูดเด่นเท่ากัน 4 กับ 1 วงกลมให้ สองตัวเน้นสองหางค่ะ 42 15 กับ 415 สามตัวเน้นหางเดียวเนาะค่ะ สามตัวเน้นหางเดียว ไผจะไปต่อกับเพิ่นแคปหน้าจอค่ะ เลขล็อกหนองบัวเนาะ กราบขอบคุณขอบคุณเลขล็อกหนองบัวหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ ให้ด้วยดีเสมอมา กราบขอบคุณขอบคุณหลายๆ เอาต่อไปค่ะ ล็อกเทียนทะเล ล็อกเทียนทะเลค่ะพี่น้อง ของเพิ่นวันที่ 30 สองตัวมาหนึ่งตัวเนาะค่ะ 039 สามตัวบนค่ะ 70 ล่างเนาะพี่น้อง เพิ่นเข้าไป 7 ค่ะ สองตัวมาหนึ่งตัว เพิ่นก็เดินอยู่เนาะค่ะ วิ่งรูดเพิ่น 28 หลุดไป กราบขอโทษขออภัยค่ะ กราบขอโทษขออภัย FC แทนล็อกเทียนทะเลค่ะ กราบขออภัยแทนเพิ่น มื้อนี้วันที่ 2 เราไปใหม่มื้อใหม่เนาะค่ะ ล็อกเทียนทะเลลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 8 กับ 4 สี่ตัว เอ้ย สองตัวสี่หางค่ะ สองตัวสี่หาง 85 84 41 42 ค่ะ เบิ้ล 88 44 ค่ะ สามตัวค่ะ 841 845 442 แคปหน้าจอค่ะ ไผจะไปต่อกับล็อกเทียนทะเล กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะ กราบขอบพระคุณเป็นอย่างสูง FC เทียนทะเลแคปหน้าจอไว้ค่ะ มื้อแลงลุ้นใหม่ ไปลุ้นกับเพิ่นใหม่เนาะค่ะ มื้อแลง อ.เพชรค่ะ อ.เพชรวันที่ 30 ที่ผ่านมา เดือนมกราเนาะพี่น้อง เดือนนี้เดือนกุมภา 309 สามตัวบน 70 ล่าง หลุดไปค่ะ ไม่เดินไม่เข้าเนาะ วันที่ 28 เข้าไป 4 อยู่ค่ะ สองตัวมาหนึ่งตัว เพิ่นเข้าไปวิ่งรูด อ.เพชร FC อ.เพชรเตรียมแคปหน้าจอ ไผจะลุ้นใหม่ไปต่อกับเพิ่นมื้อแลงเนาะค่ะ ไผจะไปต่อเตรียมแคปหน้าจอค่ะ เอาวิ่งรูดค่ะ วิ่งรูด อ.เพชรให้มา 1 กับ 6 สองตัวสี่หางค่ะ 16 17 64 63 เบิ้ลค่ะ 11 66 สามตัวค่ะ 164 163 117 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ วงกลมให้สองตัว 1 กับ 6 สองตัวเน้นสองหาง 16 64 สามตัวเน้นหางเดียว 164 แคปหน้าจอไว้ค่ะ ไผจะไปต่อกับ อ.เพชร มื้อแลงเนาะ 2 ทุ่มครึ่ง ครับ ขอบคุณขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ ครับ ขอบพระคุณเป็นอย่างสูง แล้วก็ FC ทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง มากดไลค์กดหัวใจกดแชร์ให้ มาคอมเมนต์เนาะค่ะ ติเพื่อขอคอมเมนต์มาได้เนาะ คลิปนี้ขอให้พี่น้องมีความสุขค่ะ ขอให้มีความสุข ขอให้สุขภาพแข็งแรงกันทุกคน เดินทางไปไสขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ